차 사고 겁나 크게 났구나 야 이거 돌아가시켰는데 와 와 와 이거 돌아가시켰다 돌아가시켰어 야야 이거 야 이거 잡살 났다 아이고 돌아가시켰어 돌아가시켰어 하필이면 바로 앞에서 사고나갖고 겁네 인분 에이 앞에서 못 잡고 있어 에이 진짜 이제 달려 이제 에이 명도 깔라 이제 틀렸네 에이 화소동이나 가야지 짜증명 보러와 하하 증평아이싱